ইয়া মাবুদ, তুমার বউরে তুমি অততা ফিন্দারায়, এরপরেও একটা উরুরতা তুমারে দিতো পারছে না। ইতা তো তাইর দোষ, পারছে না। আশা করি অখন পাইলিমু, না কিতা কই? এরে, ইতা মাতইন না যেন, আমার কিন্তু শরম করের, আর কিতা করের। তুমার তো বউ নাই, তে তুমি নাইকল তেল দি নিয়া কিতা করতায়? দুয়াই আল্লার গো বইন, উন্দালর খবরটা বারে বার করিস না। হুন পাকনা, খালি পাকনা পাকনা কইস না। তোর চেহারাখান তো একবার আয়নাত গিয়া দেখছাইন। আইজ পর্যন্ত বাবা ডাকটা হুনতাম পারলাম না। আমার তো কুনু সমস্যা নাই। এই বুড়া বয়সে অনে ভীমরতি ধরছে তারে। টেকার মুখ দেখি আবার আমারে বুলিও না তুমি। অগুন দেখলাম এক ফুয়ার লগে বাসে উঠিয়া যারগি। ইখান একমাত্র সাহস করি কইলে মানিকে পারবো তুমার কুলবর্ত। হুনো ভাবি, রাগ গুসা করিয়া লাভ নাই। সুনাউল্লার ঘরো সংসার করিয়া তুমি জীবনেও সুখী অইতায় নায়, অইতায় পারতায়ও নায়, পারতায় নায়। পারছে নি তুমার কুলবর্ত? পারছে না। ইখান একমাত্র সাহস করি কইলে মানিকে পারবো তুমার কুলবর্ত। একটা কথা কইলাম, ও তুমি মনোযোগ দিয়া হুনো আমার কথাখান। সুনাউল্লা জীবনে তুমার কুলবর্ত পারতো নায়। ভাবি, তুমি অমত করিও না, অখনো সময় আছে, আমি তুমারে বুঝাইয়া কইরাম। তুমি মানিকরে বিয়া করিয়া ঠকতায় নায়, ঠকতায় নায়, খালি তো রাগউ দেখাইলায়। তুমার কথা যুদি হাছা অয়, তে বুড়া আজকে বাড়িত থাক, আমি আর এর ঘর করতাম না। হাছা মিছা আজকে যাচাই করিলিতাম। ভাবি, আমারে আবেরতা কইও না। হুরুতার লাখান, অবুঝ হুরুতার লাখান তুমার গেছে আমি চাইরাম। আচ্ছা, যাও, অনে তুমি যাও, ঘরো পাইমুনে, যাও, যাও। তুমি আমায় সারা জনম ভাবলে তোমার খেয়া ঘাটের মাঝি। ওবা, সাব ভাই। জি। এক কাম করো, আমারে অন্তনে একটা লাক্স সাবান, আর এক কাম করো, একটা নাইকল তেল দিলাও বড়, অউ যে বড় নাইকল তেল অন্তনে দিলাও একটা। এততা যে নিতা, ইতা পয়সা কে দিব? সুনাউল্লা ভাই দিবা বা। তুমারে এদিন কইলা না নি তাইন অনো বইয়া যে হে মানিকে যেতা চায় তানে দিও। ইখান বুঝলাম না। সুনাউল্লা ভাইয়ে তুমারে খালি হকলতা দিলাইন, ইনো বিষয়টা কিতা? বিষয় কুনতা নায় রে বাবা, ইতা মায়া, মায়া। বিচারার কত কামো আমি লাগি। বিচারায় যেনো যেতা কয়, অতা আমারে খাটায়। মনো করো ফাটায়, হনো ফাটায়, হনো ফাটায়, মায়া করে। আমিও মায়ার খাতিরে যাই গিয়া। ওবা মানিক ভাই, তুমার তো বউ নাই, তে তুমি নাইকল তেল দি নিয়া কিতা করতায়? সাব ভাই, একটা কথা হুনো, তুমার দরকার টেকার, তুমি টেকা পাইতায়, বিচারায় কিতা তুমারে টেকা দেয় না নি? তে কিতা করলাম নি, ইখান কইয়া লাভ আছে নি? আচ্ছা রে বা, দেরাম। ও বড়টা বা, বড়টা, বড়টা, ও বড়টা, ও ওটা, ওটা নি? ওটা, ওটা। লেখিলেও, তুমি লেখার টোকা খাইও না, তুমি মাজর মানুষ। ওই, আমি লেখমু রে বা। ওই, ওই, ওই। ও ঠাকু ভাই, ও ঠাকু ভাই, ও ভাই, দেখো, তুমার কুত্তায় কি লুঙ্গি ছাড়ের নি? আর বাজারো যাইরায় নি, কয়টা বাজে অখন? হট গিয়া, আমার মন টন বালা নায়, বাজারো যাইতাম পারতাম নায়। হট। এরে, হ্যাঁ। সুনাউল্লা ভাই, হ্যাঁ। তুমার কুনু ক্ষতি দি আমি করছি নি? না। তে মানিকরে দোকানো গেলে চা পান খাওয়াইতে পারো, আর আমারে দেখি খাওয়াও না, আর তার নামে দেখি দোকানো লেখা, হে যেত দান করে খাইতো বুলে। ই কিতা কও? এর লাগি তো খাতাবায় দেখি খালি দিন দিন টেকা বাড়ে। কাম তো হে, তাইলে হমনেদি উঠার। সুনাউল্লারে বাস লয় নাই নি। আচ্ছা যা, তুই যা, তুই যা, তুই যা। আমি অখন বাজারো যাইতাম নায়। আমার মন বালা নায়, যা। তে আমি কইমু, কইয়া চা একাপ খাইমু। খাও, খাইয়া মরো। কই গো? ও নও পানি। তুমি দেখি অখনো বাজারো গেলা না? কুন সময় আইছো, আইয়া কইছো যে বাজারো যাইরাম আমি, অনে বাজারো গেলা না? তুমার কুনুগু আইলে দেখি দৌড়ে যাও বাজারো, আর আমার ভাই ইগুতা আইছে, আর অনে বাজারো গেলা না, বাজারর নামে খবর নাই তুমার বাজার আনার। যারাম গো বইন, যারাম, আর চিল্লাইও না। কুক্ষণে যে আবার ইগু বিয়া করছিলাম, হায় রে সুনাউল্লা, তুমার শান্তি অইল না। বুড়া অইছো তুমি, তুমার নজর ঠিক করছো না, আগে তুমার নজর ঠিক করো। খবরদার কইলাম, বুড়া কইবে না। এই, আমার নজর কিওর খারাপ? অখন এগু হুরুতার মুখ দেখাইতে পারবে না। কিতা মাতো? এই দোষ কিতা আমার নি? না এই দোষ তুমার? দুয়াই আল্লার গো বইন, উন্দালর খবরটা বারে বার করিস না। ও নও, পানি খাও। তুমার পানি তুমিও খাও। এক গেলাস আর কত খাই? দুলাভাই। হ্যাঁ। ভালা আছইন নি? ও হয়, ভালা আছি। তুমি আইছো নি? তে চলো। বাজারো যাই। ওই, বাজারো যাই। তুমার লাগি বালা মন্দ কুনতা আনি। আইও, চলো, চলো। হকলতা মনো করি আনিও। আরে বন্ধু, তুই পকেট চুরি ছাড়ি দিছত নি? দূর বেটা, আত মিলাইতাম, আর মিলাইতাম না, পকেট চুরি ছাড়ি দিছত নি? কিয়ার পকেট চুরি রে, গাঁও তুই আরো? পকেট চুরি যে ধরা আইছলে, আমরা দুই তিনজন মিলে যে বাঁচাইছি তোরে, মনো আছে নি? কইস না বে, গাঁওর খবর, ইতা টাউনর খবর, টানিয়া গাঁওত আনস কেনে? আচ্ছা, ঠিক আছে, কইতাম না, আগে আতরা মিলা। ও গিয়া মনো শান্তি লইলাম ওখানে। মানিক, হ্যাঁ? তুই অনো রে, আমি আস্তা গাঁও থাকি আরাম। আমি অখন সোনাউল্লার বাড়ি থাকি আরাম। ও তোর কথা মাতলাম আর কি। কইলাম যে আসলে মানিকরে একটা চাকরি উকরি দেউক্কা, মানিক একটু চলতো পারের না। ও তো বালা মাতছি, তুই তো রে বা আমার কথা কুনতা মাতস না। হুন পাকনা, জাবরা মাত মাতিস না। তুই যে সোনাউল্লার গেছে আমার পক্ষে গিয়া মাতবে, ইখান আমি বালা রকম জানি। হুন, খালি পাকনা পাকনা কইস না। তোর চেহারাখান তো একবার আয়নাত গিয়া দেখছাইন, তোরে পাকনা না খাসা লাগে। আয়নার দাফ আমারে দেখাইস না। আমারে এক শয়তানে যুক্তি দিছিল, বুলা ডিম দিতাম মাথার মাঝে। আর আমি বুলা ডিম দিছিলাম, কই চুল কালা অইবো করিয়া। আর অউ বুলা ডিমে আমার চুল পাকি গেছে গিয়া। বয়সে নায় মিয়া, বয়সে নায়। আল্লাহ মিয়া, তুমার বইনর জ্বালায় আমি অতিষ্ঠ। ও মিয়া, তুমি একটু দোকানো যাও, আর মানিকরে তুকাইয়া বার করো। ও বাতিজিগুর লগে আমার থুড়া মাত আছে, বুঝছো নি? যাও, যাও। এরে, আমারে কিছু কইরা নি আপনে? কইলাম, এতিপতি রাস্তার মুখো তুমার লাগানোর ফটক আছে নি? ঠিক তো, আমি ছাড়া তো এখানো কেউ নাই। তুমারে তো আর ইনো কুনুদিন দেখছি না। তুমার বাড়ি কিতা আমরার অউ গাঁওত নি, এ? কলা বেপারী আবুল যেন, তাইন আমার আব্বা। আমি নানার বাড়ি থাকিয়া বড় অইছি, একবারে আইছি, আর যাইতাম নায়। ও সোনামাই, এলার সোনাউল্লা। ও বইন গো। ই কিতা কইন? আপনে অইলা গি আমার আব্বার বয়সী, আর আপনে আমারে কইন বইন। আমি যেতা করাম, উজানর ঠেলায় করাম। অত বয়স বয়স নাই গো বইন। তুমারে দেখিয়া নু আমার বুকুর মাঝে খালি ঢেউ খেলের গো, ঢেউ খেলের। শয়তান, ঘরো বউ থইয়া তুই অবায় লড়ছস না নি? লড়। তুই অবায় লড়, আর আমি হবায় লড়মু। দেখা হবে। যাইতায় গি নি? যাও। গেল গি? আচ্ছাও গেল গি? হ্যাঁ? ভাই, আপনারে হুজ্জা পাইবার একটাই কারণ, অনেকক্ষণ ধরি হুজতাছি, কিন্তু মানিক ভাইরে আপনার বইনে বালা পা, আপনার বইনেরেও মানিক ভাইয়ে বালা পা। আচ্ছা ভাই, বুঝতে পারছি, এখন আমি কি করতে পারি? আপনি তো সব কিছু করতে পারেন, আপনার কাছে তো সব কিছু, আপনি চাইলে সব কিছু মিলাই দিতে পারেন, মানিক ভাইরে আর আপনার বইনরে মিলাই দিতে পারেন। বুঝতে পারছি, তাইলে আমার লাভ কিতা? আপনার কি লাভ ছাড়া আমরা আনছি? আপনারে মানিক ভাই খুশি করে দিব। মানিক ভাই যখন আপনার বাড়িতে যাইব, আপনার দায়িত্ব হইল আপনার চোখটা বন্ধ রাখা। রাখলাম আমার চোখ বন্ধ, টাকাটা কিভাবে পাবো? এই তো আপনি লাইনে আইছেন। টেকা যে বালা মন চায়, হে বালা বলবেন, হে বালাই পাইবেন। এই ধরেন আপনার 500 টাকা। আজ থেকে আমার মুখ বন্ধ। এ কিতা কও বা? আমার এত টেকা বাকি? ইখান তো আমি বুঝিয়া উঠতাম পারতাম না। আমি কিতা ইনো ভুল লেখছি নি? না, ভুল তো অবশ্যই লেখছো না। তে যেটা লেখছইন, যেটা লেখছি ওটাই সঠিক। তুমার বাড়ির খরচ যার, ও হগ্গে নে, ও মানিকে নে, বেশিরভাগ তো মানিকেউ নের। মানিক? এ কিতা কও? আপনেই তো কইয়া দিলা মানিকে নিত, মানিকে বেজান নেয়। এ হে রে, তে তো মানিকে আমারে ডুবাই লাইছে। কও চাই বা, এখন আমি এই 9999 টেকা কিলা দিতাম বা? এখন আমি কিতা কইতাম, আমার মাল গেছে, আমার টেকা দেউক্কা। না, টেকা পাইবায়, টেকা গেছে, টেকা পাইবায়। আইজ আমি মানিকরে পাইয়া লই, আইজ তার লগে আমার বুঝাপড়া অইবো। টেকা দেরাম আমি তুমারে, দুই চাইরর ভিতরে দেরাম। আচ্ছা। দেরাম। তুমি আমায় সারা জনম ভাবলে তোমার খেয়া। সোনাউল্লা ভাই বাড়িত নি? ও সোনাউল্লা ভাই বাড়িত নি আপনে? ও সোনাউল্লা ভাই বাড়িত নি? ভাবি! এই টাইমে জানো, সোনাউল্লা ভাই থাকে না, সোনাউল্লা ভাই, সোনাউল্লা ভাই। মানিক ভাই মায়া কইরা কলা আনছে, গাছের কলা, পাকনা, টাটকা কলা। আচ্ছা, রাখো না। তুমি আমায় সারা জনম ভাবলে তোমার খেয়া ঘাটের মাঝি। তোমার অনো বইলে না, আমি যে শান্তি পাই গো বইন। ওগো তোমার নো। আইসলাম, সোনাউল্লা ভাইর লগে মানিক ভাইর কিছু দরকার আছে, এই কারণে আইসলাম আপনার দ্বারা ভাবি। কইছে, অত বাপ ধরা লাগতো না। আরে হুনো, এই যে প্রত্যেক দিন অত টেকা খরচ পাতি করিয়া যাইও, তুমি মনো করছো আমি কুনতা বুঝি না? আমি সবতা বুঝি। এখান কথা জানো নি, যদি সোনাউল্লা ভাইর বিয়ার আগে তুমারে আমি এক নজর দেখতাম, তইলে রে বইন আর কিতা কইতাম, মাটি ফাটা দিলো নে আর আমি তুমারে লইয়া আকাশো উঠলাম। তে অখন কিতার লাগি আমার পিছে ওলা ঘুরায়? ভালোবাসা কিতা জানো নি? বিয়া অইলেও কিতা, না অইলেও কিতা, আর বাইচ্চা অইলেও কিতা? তা আমি তো তুমারে ভালোবাসি না। ইহ, কইলে অইলো, একতরফা তুমি ভালোবাসো না কইলে অইবো নি? না, আমারও তো একটা ব্যাপার স্যাপার আছে না নি? আমি না করতাম অইবো তুমারে ভালোবাসি না, তেলি একবারে কাট। আমি চ্যালেঞ্জ করে কইতে পারমু, আমি তুমারে ভালোবাসার কথা কুনুদিনও কইতাম না। তুমার বিবেক ইনসাফ দেখলাম, চ্যালেঞ্জও করলে এর ভিতরে। আমিও চ্যালেঞ্জ করলাম, তুমি কইতায় অইবো আমারে, আমি তোরে মারে ভালোবাসি। কইমু নে। আচ্ছা, তুমি কও চাইন আতবা, আতুবা। আতুবা, আতুবা কইলে কিতা অইতো? কইছি আতুবা। কইলাইছো, কইলাইছো, আমারে ভালোবাসো, কইলাইছো। কইলাইছো, হে নাই, কইলাইছো। হে, আ মানে কিতা? না মানে আমি। আমি। আর তু মানে, ও তুমার কামলা কইছিলার। তু মানে তুমারে। হ্যাঁ। আর বা মানে বাসি। মানে আমি তুমারে ভালোবাসি। ও তো চিটারি জানো। চিটারি না, ইটা কথা দি কথা লয়। চিটারি করে ভালোবাসা। ইটারে তো কয় রোমান্টিক প্রেম, প্রেম। ভাবি, আপনার দুইটা আতো ধরি ভাবি, আপনে ভুল করছেন ভাবি। মানিক ভাইর মতন মানুষ অ না ভাবি, আপনার লাগি সব কিছু করতে পারে ভাবি, জান ফান সব কিছু দিছে আপনার লাগি ভাবি। অখনো সময় আছে, মানিক ভাইরে নিজের আপন করে নেন ভাবি। এ বটু, জুতা দেখছস নি? আচ্ছা, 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 বাস, তোরে আনি আমি বিপদো পড়ছি লগে। ভাবি যাইরাম গিয়া, তুমার কামলা ভাই চিল্লায় আছে, সোনাউল্লা আইলে কই দিমু। তুমি আমায় সারা জনম ভাবলে তোমার খেয়া ঘাটের মাঝি। এ ভাই। আচ্ছা, আচ্ছা, ঠিক আছে, আমি দেখতেছি, ম্যানেজ করতেছি। আচ্ছা, আচ্ছা। এরে, কিতা অইছে? কার লগে মাতো? আর কথা কইও না, ইতা মানুষর বেজাল লইয়া আমার উপরে যা একটা জীবন, কইয়া লাভ নাই আর। আমার দরকারও আমি শেষ করতাম পারলাম না, মাইনষর দরকার লইয়া আমার উপরে পড়ছে, বুঝছো? আমার বসর পরিবার তো সৌদি আরব থাকইন, এখন তান বাপর প্যারালাইজড অই গেছে। এখন একজন মহিলা পরিচারক, মানে বুঝো নি, মানে তান বাপরে দেখাশুনা করার লাগি একটা মহিলা দরকার। 50,000 টেকা বেতন দিব। হি দেশো কাজের মাইনষর অত দাম নি? খরাই নি আর, তুমার চেনা জানা যদি থাকে, তে এগু মহিলা দেও না নে। আর তুমারে কইলাম নে, এখন তুমি তো আর যাইতায় নায়। এখন একটা মানুষ দেখো না নে, পাও নি। আমার তো কুনু সমস্যা নাই, তবে হি দেশো মাইনষর সাথে তো আমার পরিচয় নাই, আমি থাকমু কার লগে? আর লাগতো নায়, অত পাইলিছি। তুমি যদি যাওগি তে তো আমার কুনু চিন্তা নাই, আর আমি তো এক মাস পরেউ আইরাম। দেখো, তুমি যদি যাও আর হিনো গিয়া থাকো, তে আমি যাইমু, আমার কুনু সমস্যা নাই। সে তো আরো সুন্দর কথা, তুমি কুনু চিন্তাও করিও না, এক মাসর মাঝে তো আমি আইরামু। আর তুমি মনো করিও, মনো করো একবার লাখপতিও, তার যে টেকা আর কি, বুঝছো নি? তুমার আর কুনু টেনশনও লাগতো নায়। আচ্ছা, তে অখন যাইগি। যাও। যাইগি। আর আমি তুমার লগে কাগজপত্র সবটা মাতি, আমার বসর লগে তো মাততাম অইবো, মাতিয়া তুমারে আমি জানাইরাম। আচ্ছা, জানাইও। যাইতায় নি অখন, যাইতায় নি? ও, যাইগি। আচ্ছা, যাও। কাম তো লইলিছি, এখন আর পায় কে আমারে? কানো গেছলায় গো বইন? ওই, ওই। কওয়ার তো গো বইন কততা আছে, কইলে যদি আবার তুমি খেপি যাও। কুক্কেনে গো বইন, এক আবাদি এগুরে বিয়া করছিলাম, আইজ পর্যন্ত বাবা ডাকটা হুনতাম পারলাম না। এ দুখ কার গেছে গিয়া কইতাম? ই কিতা কইন? বউয়ে আপনারে বাপ ডাকতো কেনে? ই কথা নায়, বন্দা কুনুদিন মা অইতো পারতো নায়। ও, আপনারে দেখিয়া আমার বড় মায়া লাগে। আহা, এরে, তুমি আমার হুরুমুরু এখান কথা রাখবায় নি? এরে, ইতা মাতইন না যেন, আমার কিন্তু শরম করের। আর কিতা করের? কিতা করের? ইয়ো, তুমি কিতা আমার তাইন অইবায় নি? তার মানে তুমি রাজি? তে আমি যাইগি। আচ্ছা। আমার থুড়া টেকার দরকার। হ্যাঁ। আব্বারে গিয়া ধরতাম অইবো। হ্যাঁ? আব্বারে গিয়া ধরতায়? কেনে? টেকার লাগি? যাও চাই, সোনাউল্লা থাকতে তুমি অত চিন্তা করো কেনে? ও নাও টেকা। অগুনতে অইবো। অগুনতে অইবো। অগুনতে? হকলটি অইবো নি? অইবো, অইবো। অইবো? অয়। তে আমি যাইগি। যাইতায়গি। বাই। আমার টেকা হকলটি নিয়া আমারে হাই কইলো। হ্যাঁ? যাইগি, বাড়িত যাইগি, গিয়া টেকা লইয়া তো বাজারো যাইতাম অইবো। ইবায় নজর দিয়া লাভ নাই, কিতা কইছলাম? ই ঘাটো ডুব দিয়া তুমার কুনু ফায়দা নাই। তুমি আমার ঘাটো ডুব দেও, তুমি সুখে থাকবায়। কারবারটা দেখছো নি, হ্যাঁ? হ্যাঁ। কারবারটা দেখছো? সরেজমিনে দেখাইলাম তুমারে, বাকিটা আরো পরে কইরাম, আও। তোর প্রেমে সোনাউল্লা দেওয়ানা, ও প্রাণের জরিনা, সোনাউল্লা তোর প্রেমে দেওয়ানা। বাহ, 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 বাহ। অত রোমান্টিক, রোমান্টিক গান। বাজার কই? হ্যাঁ, বাজার? বাজার আনছি না, টেকা নাই। কিতার টেকা নাই? টেকা নাই, বাজার আনছি না। কিতা দি ভরতায়? ভরতাম। ও হিদল একটারে বুঝছো নি, সেকিয়া দিলাইবায়, খাইলিমু। টেকা নাই? বেটিন্তে তলে টেকা খরচ করবার সময় তো টেকা আছে, আর বাজার আনবার সময় টেকা নাই। 500 টেকা নু লইয়া গেলা কিতা করলায়? এরে, ইখান কিতা তুমারে আমি কৈফিয়ত দিতাম অইবো নি? আমারে কৈফিয়ত দিতা কেরে? ওই জরিনের তলে সব টেকা খরচ কর, শরম করে না তুমার? মনো করছো আমি দেখি না কুন্তা? এই, জানিলাইছস যুদি তে এত চিল্লাস কেনে? ছি, ঘিন্না করে তুমার বায়দি আমার। আমি থাকতাম না যাইতাম গা? যাইতায়গি, কুনু বাধা দিতো নায় সোনাউল্লায়। আমার ঘরো তো অখন নুয়া বউ, জরিনা বউ আইবো। কিতা অইছে দুলাভাই? আফার লগে দি ঝগড়া করতেছেন? আর কইস না রে ভাই, এই বুড়া বয়সে অনে ভীমরতি ধরছে তারে। কিতা কস? কিতা কস, আমার ভীমরতি ধরছে? ভাইরে ভাইয়া, কিতা তুমি সাঙ্গ উঠি গেছো গি নি? বড় হওয়ারে মাতো। যা রে ভাই, তুই তোর কাপড় চোপড় গুছা, আর আমার ব্যবস্থা আমি করতাছি বিকালে। যা তুই ঘরো যা। বাহ, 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 বাহ। তুমার গাইড ভুল করো, করিয়া গাট্টি গুট্টি লইয়া ফুটো, হে আমার মনো আইছে, থাকবো, হে থাকবো। ও সোনা মাই গো, আমারে দেখতা পারো না দুই চোখে, নয়া বউ ঘরো আনি তুলিতে চাও, আমার ভাই অনো থাকতো না নি? থাকো, থাকো, থাকো কে? কাপড় লও। দেখো নি, বাগুনির কারবারটা দেখলায় নি। যা রে বাগুনি, যা। কুনু মন্তে যুদি যাইতে কি পারো, সোনাউল্লার পথ খুলা অইলো, আর জরিনা ফুয়াই এই আমার ঘরো হামাইলো। হুনো, তুমার নু সুসংবাদ আছে। তুমার তো ভিসা রেডি অই গেছে। ই কিতা কও? অয়, অয়, কাইল বাদ পরদিন তুমার ফ্লাইট। হাছা কইরায় নি? অয়, অয়। তা আমি যাই গিয়া, আব্বারে খবরটা দেওয়া লাগবো। জলদি যাও, গিয়া কাপড় টাপড় সব গুছাও। আর হুনো, বিদেশ গিয়া টেকার মুখ দেখি আবার আমারে ভুলিও না তুমি। দূরো, ইতা কিতা কও? তুমি তো এক মাস পরে এমনেও যাইবায় বিদেশ, দুইজন একলগে থাকমু। এই, এ বেটা তুমারে কু কইলো কেনে? আচ্ছা, তুমি অখন যাও, তুমার লগে পরে মাতমু নে। তে আচ্ছা, হুনো, আমি যাইরাম গি। কাইলকু বিকালে 5টার সময় কিন্তু আমি পুরা রেডি অইয়া থাকমু। তুমার কাপড় চোপড় যা আছে, ওটা সবটা ব্যাগবন্দি করিয়া তুমি কিন্তু অনো আইও, রেডি থাকিও। মনো থাকবো নি? মনো থাকবো। ওকে, যাইগি আমি। ও দরিয়া, ই বেটা এগু দেখি তুমার কান্দাত বইয়া কিতা আসি উঠিয়া অখন গেল গি? কিতা ব্যাপার? হ্যাঁ। ই বেটা আমারে বিয়া করতো করিয়া আমার পিছে লাগি রইছে। হ্যাঁ? এ বেটায় যুদি তুমারে বিয়া করিলায়, তে আমার কিতা অইবো? বেটায় আমারে বিয়া করতো করিয়া বেটার জমি জমা সব আমার নামে লেখিয়া দিলার। দুয়াই আল্লার গো বইন, এ বেটার জাগা জমিন হকলতা লইয়া আমারে পথো বওয়াইস না। আপনে যেন আমারে বালা পাইন, ইখান বিশ্বাস করতাম কিলা? আপনার ঘরো বউ আছে, এর মাঝে আপনে বুড়া অই গেছইন গিয়া। আপনে যুদি মরি যাইন গিয়া, আমার একটা ভবিষ্যৎ আছে না নি? এর লাগি কিতা অইছে? বউ এগু আবাদি আছে, ছাড়ি দিমু। তুমার লাগি আমি বউ খেদাইতে সময় লাগতো নায়, সোনাউল্লায় ইখান করতা পারবা। তুমি যুদি খালি আমার লগখানো থাকো, তে বজ্জাত উড়িগুরে রাখিয়া কিতা করতাম? ছাড়ি দিমু। ও বইন গো, তুমি যেতা কইবায় আমি রাজি আছি। তুমার মনে কিতা কয় আমারে প্রাণ খুলিয়া কইতায় পারো। আচ্ছা, আচ্ছা, সব তো ঠিক আছে। হ্যাঁ। বিশ্বাস করুন, আপনার বউর সোনা যদি আমারে আইনা দেইন, বিয়া বাদে তো ইতা আপনার আর আমারই থাকবো সোনা গয়না যা। জন্য দিতে পারি কলিজা কাটি। ইটা একটা ব্যাপার অইলো নি, কও চাই সোনাউল্লার লাগি? সোনাউল্লায় তুমার লাগি জান দিলাইবা, যা আছে সায় সম্পত্তি সোনা দানা, হক্কলতা তুমারে আনিয়া দিলাইবো গো। আচ্ছা, তে ঠিক আছে, কাইল 4টার ভিতরে তুমার বউয়ের সোনা গয়না যা আছে আমার আতো আনিয়া দিবায়, তো গিয়া বিশ্বাস অইবো। মনে করো দিলাইছি। দিলেও দুইজন একলগে যাইমুগি কাজী অফিসো। আহ, এ খুশির ঠেলা সোনাউল্লায় কিলা সামাল দিতা। আচ্ছা, ঠিক আছে, তুমি আমার লাগি অপেক্ষা করিয়া, আমি লইয়া আরাম যাই। বান্ধিয়া রাখিব গো তোমারে, আঁচলে হ্যালো। বান্ধিয়া রাখিব। আরে বড় ভাই, সালাম আলাইকুম। আরে খুশির সংবাদ আছে তো ভাই, ওই মাইয়ারে তো আমি পটাইয়া ফালাইছি ভাই। ইনশাল্লাহ কাল রাতের মধ্যেই মাইয়ারে কিন্তু নিয়া আমি ঢাকায় আইতাছি। ভাই, একটা কথা আছে কিন্তু ভাই, এবার কিন্তু ভাই আমারে টাকা বেশি দিতে অইবো ভাই। কি বলেন ভাই, এই মাইয়া কি যে মাল ভাই, আপনে দেখলে বুঝবেন ভাই। আপনারা তো ভাই মাইয়ারে নিয়া বহু টাকা কামাইবেন, আর আমারে টাকা দিলে কি সমস্যা আছে নাকি ভাই? আমারে কিন্তু ভাই একটু টাকা বাড়াইয়া দিতে অইবো ভাই। আচ্ছা, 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 শুনেন, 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 আমি কিন্তু মাইয়ারে নিয়া, মাইয়ারে বাসে উঠাইয়া কিন্তু আমি অজ্ঞান করে ফালাইমু। সায়দাবাদে বাস স্ট্যান্ড থাইকা আপনে কিন্তু ওই মাইয়াটা নিয়া যাইতে অইবো। আমার কথা শুনেন, হ্যাঁ, হ্যাঁ, আমার কথা শুনেন আপনে। আমি মাইয়াটারে আপনার হাতে পৌঁছাই দিমু, আমারে কিন্তু ভাই 1 লাখ টাকা আমার হাতে দিয়া দিবেন। তবে একটা কথা আছে ভাই, ওই মাইয়াটারে কিন্তু বিদেশে নেয়ার পর ভাই, ভুলে যেন এই মাইয়াটা আমার গাঁয়ে, এই গাঁয়ে যেন, এই গ্রামে যেন আর ফিরে না আসে ভাই, নাইলে কিন্তু আমি গ্রামের মধ্যে কিন্তু ধরা খেয়া যাইমু ভাই। ভাবি, তুমি সবটা জানিয়াও নিরাই বই থাকছো, হ্যাঁ? আর আমি তুমার চিন্তায় সারা রাইত রে বইন ঘুমাইতাম পারি না। কিতা করতাম ভাই, কে জানতো মানুষটা এমলা নষ্ট অইবো? হ্যাঁ, অখন আমি কিতা করতাম? ইতা বাদ দেও, আমি কথা কই। জরিনারে আনার পরে বুড়ায় তুমারে অমনে দিনে রাইতে উষ্টাইবো, ইতা আমার সহ্য অইতো নায় রে বইন। কিতা করতাম আমি কুনতা বুঝরাম না। তুমার অত বুঝার দরকার নাই। হে থাউক তার জরিনারে লইয়া, আমি তুমারে লইয়া বাগি যাইমু। বাগি যাইমু মনে ইটা একটা খারাপ শব্দ। কথা অইলো কিতা জানো নি? ওই ইটা করো। কথাটা বাবা, বাবা, বাবা। এ মানিক, কিতা? তুই আমার খাইয়া আমার হিন্দি আর আমার থালখানা কররে, নায় নি? কে কইছে? কে কইতো কিতা? তুই আমার বউর লগে ইনো বইয়া কিতা কররে? না, ভাবির লগে গফ কররাম বাবু, নো। গফ কররে? তোরে আমি চিনি না? চিনি না। তুই আমার সংসার ভাঙ্গাত লাগছস? কি কিতা কও? যাগি, চকুর আগ থাকি যাগি। আর নাইলে কইলাম কিন্তু সোনাউল্লার রক্ত মাথাত উঠি যাইবো। কিতা? এরে সোনাউল্লা ভাই, ইটা কিন্তু অন্যায় কররায়, তুমার বাড়িত কিতা কইলে? অন্যায় কররায়, তুমি পুরা অন্যায় কররায় আমার তুই লগে। সোনাউল্লারে ন্যায় অন্যায় হিকারে নি? এরে, এরে, ওই তো মুছিয়া জুতা আতো লইবা, তুমি জুতা আতো লইছো কেনে? তুমার একটা ইজ্জত আছে রে ভাই। আবার আমারে মুছির লগে তুলনা কররে। তুমার একটা ইজ্জত আছে। এই, আমার বাপ দাদার আমলর চেয়ার, এই চেয়ারো আমার দাদা বইছইন, আমার বাপ বইছইন, অখন আমি বরাম। তোরে কে সাহস দিছে আমার চেয়ারো বইতে? এই উঠ, জরিনা, উঠ, এই, উঠ। জরিনা। আবার জরিনা মারে, জরিনা কিগু? এই, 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 উবা, উবা। হারামজাদা লুচ্চা, দেখো আমার বাড়িত আইয়া। কিতা গো? এ বেটা ইগু কিতা? কিতা ইগু? কিতা? যাও ঘরো! যাও ঘরো, ঘরো যা, ঘরো, ঘরো যা। কিতা মাইরে নেউরি? হ্যাঁ? ধুর, কোন সময় থাকি অপেক্ষা কররাম, কুনু খবরও নাই আবার। হ্যাঁ? কে জানে রে। গাঁওর মাইনষে নি আবার। এই, তুমি রেডি নি? আমি তো রেডি। অখন আইবার সময় অইছে নি তুমার? রেডি নি মানে? আমার গাড়ির টিকিট উকিট হকলতা করা, আমি খালি তুমার লাগি অপেক্ষা কররাম। কেবায় চাও? আরে দম লও, আমি একজন মানষর অপেক্ষা কররাম। করিয়া? দরকার আছে আমার। আচ্ছা, বিদেশ বাড়ি যেন যাইতাম, কিতা কিতা নেওয়া লাগবো? ও, মনো করি দিছো। কিতা কিতা লইতায় মানে, তুমার কাপড় চোপড় যেতা আছে, সোনা দানা, কিছু টেকা টুকাও লইও। তুমি যাওয়া পর্যন্ত তো তুমার একটা খরচ লাগবো না নি, অগুনতা তুমি লইও। আর হেনো গেলে তুমার আর কুনু টেনশন নাই, তুমার সবতা তারা বহন করি নিবো। এরে, তুমি এক কাম করো, তুমি বাজারর মুখো গিয়া আমার লাগি অপেক্ষা করো, আমি কাপড়র ব্যাগ উগ লইয়া আইরাম। তুমি দেরি করিও না কিন্তু, আমি যারাম, ফট করি আইও। আচ্ছা, অপেক্ষা করিও আমার লাগি। জরিনা। আইছইন নি? আইছি নি মানে? আমার বউর গলার মাঝে ফাড়া মারি ধরিয়া সোনা দানা, ওটা রূপা যা আছিল, হক্কলটা তোমার লাগি লইয়া আইছি। হউ দেখো। জীবন গেল কান্দিয়া। ইয়া মাবুদ, তোমার বউরে তুমি অততা ফিন্দারায়, এরপরেও একটা উরুরতা তোমারে দিতো পারছে না। ইটা তো তাইর দোষ, পারছে না। আশা করি অখন পাইলিমু, না কিতা কই? কে কয় তোমারে বুড়া? তোমার চেহারা বাদি চাইলে খালি জলমল জলমল করে। এরে, ইখান আমি বুঝতাম পারছি। ওই যে চশমা আর ইন করিয়া শার্ট প্যান্ট পিনছি নায়নি, এতে আমারে খুব ইয়াং ইয়াং লাগের, আমি নিজেও অনুভব করিয়ার। ইয়ো, বেশি দেরি করা মনে হয় ঠিক অইতো নায়। চলো না নে, তোমারে লইয়া কাজী অফিসো যাই গিয়া। যাইতাম না নি? যাইতাম, কাজী অফিসো তো যাইতামউ। তবে আমার লাগি যে গয়নাগাটি আনছো, অখন বাসাত গিয়া পরিয়া, বউ সাজিয়া যাইমু তোমার লগে কাজী অফিসো। তুমি গিয়া রাস্তার মুখো আমার লাগি অপেক্ষা করো, বুঝছো নি? বুঝছি, অনো গিয়া উবাইতাম। ওই, ওই। তে যাও, তুমি পট্টারি তাড়াতাড়ি কাপড় চোপড়, আসি ও সোনা। সোনা গলাত বান্ধিয়া, লকটাইয়া গলাত পিন্দিয়া আইও, আইও, সোনাউল্লায় অপেক্ষা করবা, যাও গে, যাও। মনে হইল রে, পরাণ আমার। ও সোনাউল্লা, তোর জীবন ধন্য অইগেছে রে সোনাউল্লা, সোনাউল্লা, সোনাউল্লা। ওই দেখো শয়তান বুড়া উবাই থাকছে জরিনার লগে মিট করতো করিয়া। হ্যাঁ, দেখরায়নি অবস্থা। ও ভাবি, তুমি কিলা ই শয়তান বুড়ার লগে সংসার করবায়? হ্যাঁ? এরে, শয়তান বুড়ায় নু আমারে চিনিলিবো। দূর ও চিনতো নায়, তুমি অনো গিয়া নানি। এ বাচ্চা, বাচ্চা। যদি ইচ্ছা থাকি মনে করো মাতায় যদি, আর না মাতাইলে তো মনে করো আমরা ববান এক বদনে আটবো। আচ্ছা, আমি বুদ্ধি করবো নি। না হলো হয় দেখি। ইনো ফিটফাট অইয়া কার অপেক্ষা করতায়? তোমার অতটা জানার দরকার নাই। তোর লগে দেখি বেটি মানুষ একজন। না, তা হউক তে বেটা মানুষ, তোমার কিতা অইছে? আমার বউ, আমার বিয়া করা বউ। আমি উত্তর গাঁও বিয়া করছি। আমি তুমরার গাঁও, তুমরার গাঁও মানিক থাকতো নায়। মানিক যাইবো কি, কই যাইবো কি? আমি অখন ঘর জামাই, আমার বউর বাড়ি থাকবো। তোর কপালো ঘর জামাই অখানই ঠিকবো, আর বউর চেতা কুটা খাইবায়। ইজাত বেটি ইতা নায়, এ সুফাগুর বেটি নায়, তোমার বউর লাগান। না কিতা কই? তোমার বউর লাগান সুফাগুর নায়। আমি ঘর জামাই যাগি, যাগি আমার চকুর সামনে থাকি। যাগি, এই আর নাই, যাও, যাও, যা। যাও, থাকতাম না তোমার চকুর সামনে। ডানি দেখা। ডানি দেখা। এ তো বিয়া করছে না? কোন ডাকাতি জানি কার করছে রে? না, উবাও, ঋণ পরিশোধ করার, ঋণ পরিশোধ করে যাইব। আইছি বিয়ার লাগান। কিতার লাগি? বিয়ার লাগান আইছি ওটার লাগি যে আমি তো বহুত তোমার খাইছি, তোমার ঋণী আমি। ও ঋণটা পরিশোধ করার লাগি আইছি, মাফ করি দিতায়। আর কোনটা কই যদি, ইখানো ছাড়িতায় মন থাকি। আর আমার বউরে একটু জুয়া করি দিতায়, মুরব্বি যত হবো তুমি আমার। তোর বউরে দেখছি না, চিনি না, জানি না। দোয়া করতাম কিলা আমি? মুখখানও তো দেখলাম না। তোমার নজর বড় খারাপ, তোমার নজর বড় খারাপ। দোয়া করতে একজন মানুষরে কিতা মুখ দেখিয়া চেহারা দেখিয়া বিয়া করা, ইয়ে করা লাগে, দোয়া করা লাগে, নিয়ার বিয়া করা লাগে, কিতা তুমি কিতা মাতো? কিলা কিলা দোয়া করি লিতাম? তোর বউর এখনো মুখও দেখছি না, কুনানো বাড়ি, কুনানো ঘর, কিচ্ছু চিনি না। আর আমি আন্তাজে দোয়া করি লিতাম, আমার দোয়া তোর বউর কবুল অইতো নায়। ওই বউ দেখো, আমার বউর মুখ দেখো, দেখো, আমার বউর না, চিন্তা করি দেখলাম, ঋণী তো তোমার কাছে এমনেউ, এমনে মুখ দেখাইতাম নায়। বাড়িত যাইবায়, সালামি দিবায়, এরপরে মুখ দেখবায়। আচ্ছা, যাইমুনে, একদিন সময় করিয়া তোর বাড়িত যাইমুনে, গিয়া বউ দেখমুনে। আমারে তোরা দোয়া করিও তো, তোমার নিমক খাইয়া না নি আমার কইলজা উইলজা অখন একবারে ঘা অই গেছে, খালি তোমার ঋণে। অখন তো যাইতাম কি না নি? হ্যাঁ। বউরে নাইলে নাও দিলা, সারা জীবন তো আমার উঠিতে পানি ঢালছো। ঢালছি, ঢালছি, ঢালছি। দিছো না নি কছাইন? দিছি। দিছো না নি কছাইন? দিছি, হ্যাঁ? দিছি, দিছি। অখন গাড়ি ভাড়াটা যদি মনে করো দিতা, তে চিরঋণী থাকলাম না তোমার কাছে। হয়, আস্তা জীবনই তো খাইছো, উপকার তো আমার সব সময় করছো, তে আর কিতা করবে? ধর, আমি, ধর, আমি ধর। চিরকৃতজ্ঞ। হ্যাঁ? চিরকৃতজ্ঞ। আচ্ছা, যাও, গিয়া দেখমুনে, বাড়িত গিয়া দেখমুনে, চাও খাইয়া আইমুনে। যাও গিয়া। যাও, আটো। যাও। দিয়া জীবন রাখিলাম বাজি। অয়, অয়, অয়। ও ভাতিজা, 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 তুমি ফোনে মাতিরায় নি? অয় বা, একটা মিনিট, একটা মিনিট, ফোন দিলাম। ইয়ো, ব্যাপার অইলো, অউ যে আমরার গাঁওর জরিনা, অউ জরিনারে দেখলায় নি অতাত রাস্তাত কুনুখানো? অউ যে কলা বেপারি আবুলর ফুড়ি নি? অয়, অয়। অগুনু দেখলাম এক ফুয়ার লগে বাসে উঠিয়া যারগি। হ্যাঁ? কিতা হুনাইলে? কিতা হুনাইলে ভাতিজা? আমার বুক ফাটি যারগি। কেনে বা, তুমার আবার কিতা অইলো? ইখান তুই বুঝতে নায়, তুই যাগি। যা রে পুত, যাগি। আজব ক্যারেক্টার। যা। হায়, হায়, হায়। হায় রে, হায় রে, হায় রে, হায় রে। এ সোনাউল্লা, ও সোনাউল্লা, সোনা দানা দিয়া তুমি কিতা করলায়? হ্যাঁ? মানুষ মন ভাঙিয়া গেল চলিয়া। ও জরিনা গো, জরিনা তুই আমার আমি দিন রাস্তাত। হ্যাঁ? আমি দিন রাস্তাত। এই মানিকর চামচা। মানিকর রক ছাইড়া দিছি, মানিক কই জানি গেছে, মানিকর রক ছাইড়া দিছি। হ্যাঁ। আমার 50টা টেকা। তোরে আমি কিওর টেকা দিতাম? অমনেই আমার জ্বলিয়া পুড়িয়া হকলতা আঙ্গার অইছে আর গিয়া। মানিক ভাই তো আমের বউ লইয়া গেছে গা। হ্যাঁ? কিতা কইলে? আমি নিজে চোখে দেখছি আমের বউ লইয়া গেছে গা। হ্যাঁ? আমার বউ লইয়া গেছে গি? হ্যাঁ। হে, অখনে না টের পাইছি মানিকে তো আমার চকুর সামনে দিয়া লইয়া গেছে গি। ইগুর নজর তো বড় খারাপ রে। হায় রে কপাল রে, আমারে ধর রে। হায় রে কপাল রে, মানিকে আমার ডাকাতি করিলাইছে রে। আমার কুনুগু নাই রে, আমার মুখো, আমার মাথাত একটু পানি দেও রে। 50টা টেকা দেন না, সোনালা ভাই। অত খারাপ রে মানিক, ও মানিক, তোর নজর খারাপ যে আছিল, ইখান তো আমি আগে জানতাম না, আমি আগে জানতাম না। ওমা, সোনালা ভাইর কিতা অইছে? সোনালা ভাই, সোনালা ভাই, 50টা টেকা দেন না আমারে, সোনালা ভাই। 50টা টেকা? ইগুন কিতা তোর মার কাবিনর নি বে, মানিকর চামচা? আমার এই দেহ মন জীবন যৌবন দিয়াছি যারে, আমার এই দেহ মন জীবন যৌবন দিয়াছি যারে, ও সে অবলা সরলা পাইয়া, অবলা সরলা পাইয়া কান্দায় আমারে, দিয়াছি যারে আমার দেহ মন জীবন যৌবন দিয়াছি যারে।